안녕하십니까, 시대난로입니다. 오늘은 가성비 최고의 모델을 보여드리도록 하겠습니다. (20평대) 30평대 40평대 이렇게 세 가지 종류가 있는데요, 그 평수에마다 또 종류가 두 개씩 이렇게 나눠져 있습니다. 이 난로는 보통 비닐하우스나 야외 현장 아니면 창고형 공장에서 많이들 사용을 하십니다. 이 모델들의 자세한 설명을 지금 시작하겠습니다. 자, 이 모델은 20평대에서 사용하시는 난로인데, 나무를 넣으실 때는 레버를 돌고 옆으로 밀어주신 다음 여시면 나무가 통나무 반토막 정도는 충분히 들어가는 사이즈입니다. 이게 누이명 난로다 보니까 뒤로 나무가 길게 들어가서 토막토막 안 자르셔도 쉽게 나무를 투입할 수가 있고, 이 안쪽에도 로스터 판이 있습니다. 이 밑에는 공기구멍, 바람 조절을 할 수 있습니다. 그리고 제바지도 엄청나게 큽니다. 그러다 보니 재청소를 조금 더 천천히 하셔도 무방할 것 같고, 지금 고구마통도 이렇게 깁니다. 고구마 여러 개 구워 드실 수 있을 것 같습니다. 그리고 옆에 보이시는 똑같은 스타일입니다. 하지만 이 모델은 지금 이 위쪽에 상판에 또 두껍게 지금 용접이 들어가 있는데요, 저희가 모형 고기를 올려놨는데요, 고기를 구워 먹을 수 있는 고기 불판까지 장착이 되어 있는 모델입니다. 보이시죠? 그리고 이걸 한번 보여드리도록 하겠습니다. 기름이 이 쇠파이프로 해가지고 하단으로 떨어집니다. 기름을 빠지다가 막히면 철사로 쑤셔 주시면 금방 뚫리니까 걱정 안 하셔도 됩니다. 그리고 일반 모델 같은 경우는 이렇게 상판이 있기 때문에 주전자를 올려가지고 물을 끓여가지고 뭐 사용도 하시고 수증기 역할도 해가지고 피부도 좋아질 수도 있고요. 여기다가 뭐 후라이팬 올리시는 분도 있는데, 그것보다는 고기 불판에 또 구워 드시는 걸 추천드립니다. 갬성이 있기 때문에. 지금 이 두 가지 모델은 20평대에서 쓰는 난로입니다. 고기 불판이 없는 타입과 고기 불판이 있는 타입, 20평의 두 가지 모델입니다. 다음은 30평 모델을 보도록 하겠습니다. 30평짜리 모델도 똑같이 두 가지 모델이 나옵니다. 화실 크기 먼저 확인할게요. 방식은 똑같습니다. 똑같이 레바를 옆으로 미시고 화실 크기 한번 확인해 보시죠. 조금 더 큰 장작이 들어갑니다. 똑같이 고구마통도 이렇게 큰 사이즈가 들어가고요. 제바지는 아까보다 더 길고 큽니다. 공기 조절하는 것도 똑같이 이렇게 장착이 되어 있고요. 다음은 30평대 고기 불판 타입입니다. 이 모델부터는 옵션이 높아졌기 때문에 고구마통이 두 개입니다. 고구마, 감자 두 개를 한 번에 할 수 있는 두 개입니다. 그리고 화실 크기도 일반 타입과 똑같습니다. 여는 방식도 똑같고. 그러면 제바지랑 공기구멍도 똑같습니다. 단지 일반 타입과 고기 불판 타입이 나눠지는 겁니다. 이 난로는 30평대에서 쓰는 거기 때문에 이 상판에 좀 더 여러 가지의 종류를 올릴 수가 있습니다. 주전자도 올리고 반합도 올리고 더 넓어졌기 때문에
좀 더 효율적이게 사용할 수 있을 것 같습니다. 다음 40평 모델 보러 가시죠. 자, 이 모델은 가장 큰 모델입니다. 40평대고요. 엄청나게 크죠. 이거는 고구마통이 하나입니다. 일반 타입이기 때문에 고구마통은 하나지만 크기도 엄청 크고 뒤로도 길기 때문에 좀 더 큰 긴 나무를 넣을 수가 있습니다. 이쪽으로 한번 와보시죠. 자, 화실 크기 엄청나게 큽니다. 이 사이즈부터는 통나무를 반으로 안쪽에도 들어갈 정도의 사이즈가 됩니다. 그리고 재바지통이 엄청나게 크기 때문에 엄청 크죠. 이 정도면 뭐 그냥 쟤를 뭐 일주일치 받아놔도 무방할 것 같습니다. 이 40평 모델부터는 안에 이 주물 판이 2개가 됩니다. 2개. 그러다 보니 저 안쪽까지 나무를 넣어도 제가 밑으로 떨어지니까 저 뒤에 거를 직접 뭐 끌고 와가지고 청소를 안 하셔도 괜찮을 것 같습니다. 대망의 풀옵션 모델 40평대 고유불판 사이즈도 엄청나게 큽니다. 그리고 이 모델도 풀옵션이기 때문에 고구마통이 2개입니다. 고구마통 길이는 똑같고 크기도 똑같습니다. 하지만 커지면 커질수록 큰 나무가 들어간다는 거. 엄청나게 크죠? 나무가 엄청 많이 들어갑니다. 그리고 긴 나무도 들어가기 때문에 고객님들이 조각조각을 안 내셔도 사용이 편리합니다. 재바직 사이즈는 일반 모델과 고기불판 타입이 똑같습니다. 40평 2가지 모델 타입은 고기불판과 일반 타입 30평도 똑같습니다. 20평도 똑같습니다. 다 똑같은데 실사용 공간에 맞춰가지고 저희가 여러가지 종류를 준비해 놨으니까 자세한 사항은 저희 매장에 찾아오시거나 전화 문의 주시면 저희가 상세히 설명드리도록 하겠습니다. 친절한 덤입니다. 덤. 그리고 이 가성비 모델을 구매하시는 분에 한해서 이 댐퍼는 다 서비스로 저희가 챙겨드리도록 하겠습니다. 오늘 이렇게 제가 두서없이 설명을 했는데요. 제가 카메라 울렁증이 있어가지고 설명이 조금 미흡한 점은 직접 오셔가지고 얼굴 보시면서 상담을 제대로 해드리도록 하겠습니다. 저희는 난로 전문가 시드난로였습니다. 감사합니다. 안녕하세요. 시대난로입니다. 네이버에서 시대모를 검색하시면 다양한 종류의 난로를 보실 수 있습니다. 더 많은 종류의 난로는 시대 전시장에서 만나요.